สวัสดีจ้า มาเด้อจ้าพี่น้องจ้า มากินเมนูอาหารตามฤดูกาลค่ะ อึ่งช็อตยั่วๆ จ้า นี่พี่น้องคะ ขอโทษขออภัยสำหรับคนบ่กินอึ่งกินกบเด้อ อันนี้ก็คือต้มสุกแล้วค่ะ นี่ตาแซ่บบ่คะ มาพร้อมกับน้ำจิ้มแจ่วเนาะ นี่ จิ้มลงไปเลย มามามา อึ่งช็อตยั่วๆ จ้า มันแฮง ไข่เต็มท้อง ซดน้ำกัน น้ำสีเหลืองๆ เนี่ยก็คือน้ำต้มใบมะขามนะคะ ส้มๆ นัวๆ ดีๆ ใบมะขามใหญ่ย่ำยางอยู่ นี่ จิ้มลงไป แซ่บ ขามันบ่เปื่อยปานใด บ่ได้เอาข้าวเหนียวมาจิ้มเนาะ ตัวนี้ตัวใหญ่แฮงพี่น้อง นี่พี่น้องคะ ไข่เต็มท้องเลยนะคะนี่ มีแต่ไข่ด้วยนี่ กระดูกสันหลังมันแข็ง มันแฮง แซ่บ กินหลายบ่ดีเด้อ มันสิเมา จักแม่นบ่แม่นบ่ ผู้เฒ่าเพิ่นพาว่า อ้ายก็กินได้ส่ำนี้ล่ะ ห้าหกโต บ่กล้ากินหลายไปกว่านี้ ขากรอบกรอบ ฝนตก อึ่งออก เมนูตามฤดูกาลนะคะ มีแต่ไข่ ผู้มักกะมัก ผู้บ่มักกะบ่มัก สำหรับอ้ายก็โดนๆ กินเทื่อ ได้อยู่ น้ำนัวแฮง สำหรับวิธีต้มกะ น้ำแรกต้มยาง ต้มสิ่งสกปรกมันออกก่อน แล้วก็มาควักไส้ เอาขี้มันออก ต้มน้ำแรกกับต้มใส่เกลือซื่อ น้ำที่สองค่อยต้มใส่ใบบักขามแหมพี่น้อง ใส่ข่าตะไคร้ใบบักกูด ดับคาว อึ่งอ่างยั่วๆ ค่ะ ผู้ลางคนก็บ่กินขากินแข้งมันเด้ จะกินแต่ไข่ บางคนก็ว่ากินแล้วปวดขาก็มี จักสิเชื่อไผ ยกค่ะ นัวแฮง เนื้อเขาก็เยอะนะคะ เนื้อหลายเอาไปป่นก็ได้เด้นี่ นี่ จะกินไข่ มันแฮง แซ่บเติบหนึ่งเด้อ เป็นจั่งใดจ้า สำหรับคลิปนี้มักกันบ่ ถ้ามักก็อย่าลืมกดไลค์ กดติดตาม กดซับสไครบ์ เพื่อเป็นกำลังใจให้อ้ายแหน่เด้อจ้า และที่สำคัญก็อย่าลืมกดกระดิ่งเพื่อรับการแจ้งเตือน ที่จะบ่ได้พลาดคลิปใหม่ๆ จากอ้าย สำหรับผู้ใดอยากให้อ้ายรีวิวอาหารอิหยัง สามารถคอมเมนต์บอกได้เลยเด้อจ้า โอเคค่ะ สำหรับคลิปนี้ไปละจ้า บ๊ายบาย